사과 고구마는 다들 잘 아시죠? 달콤하고 섬유질이 많아서 아주 사랑받는 고구마예요. 꿀 고구마는 요즘 가장 핫한 고구마인데요. 원래는 꿀밤 고구마인데 재배 후 큐어링을 시키면 전분이 당분으로 변하면서 꿀 고구마로 변하게 돼요. 자, 그럼 이 고구마들을 한번 구워보도록 할까요? 머리채 연기 좀 찍어줘. 진짜 촬영한. 반대해서 하면 되지 이 사람아. 촬영한. 삽 없네. MC님 할 줄 아는 거 맞아요? 진짜 아니야. 야, 열심히 배워왔습니다. 환자 파는 거 맞아요? 잘 탈 겁니다. 걱정하지 마시고. MC님 하신 거 지금 다 골라내신 거 같은데요. 오, 잘 탄다. 밭조심 잘 타고 있죠? 이게 하나도 없는 거 같은데? 아, 다행이다. MC님 뭐 하셨어요? 아, 응원하고 있었죠. 오, 잘 탄다. 원래 순서는 뭐냐면은 고구마 넣고 밑에 나무 깔고 이렇게 불을 지피는 거 맞아. 이거 고기 구 먹고 나서 제가 다 내려앉잖아. 고구마가 고기 누나 다 익는다고. 고기 먹는 시간 동안 기다려야지. 닭 한 마리 잡아 오세요. 아, 지금 닭이 있네 저기. 털 안 뽑아도 여기서 타도 된다. 빨리 구우려고 지금 불러 지폈어요. 고구마가 불쌍해요. 나중에 입에 들어가나 안 불쌍해요? 그건 괜찮아요. 그건 괜찮고. 내 입은 천국. 그죠? Nope.